నేను సముద్రపు చీకటి లోతుల్లో తిరిగే నిశ్శబ్ద వేటగాడిని. నా కళ్ళు ఒకసారి నిన్ను గుర్తిస్తే తప్పించుకోవడం దాదాపు అసాధ్యం. నా ఒక్క కాటు ఎలాంటి భయాన్నైనా నిజం చేస్తుంది. సముద్రంలో నన్ను చూసిన క్షణం ప్రమాదం మొదలైనట్టే. నేను చిన్నదాన్ని, అందమైన దాన్ని, కానీ నా శరీరంపై మెరిసే నీలి వలయాలు ఒక హెచ్చరిక. నా విషం క్షణాల్లో శరీరాన్ని నిలిపివేయగలదు. నన్ను తక్కువగా అంచనా వేయడం చివరి తప్పు కావచ్చు. నీకు నేను కనిపించకపోవచ్చు. నీళ్లలో పారదర్శకంగా నిశ్శబ్దంగా తేలుతుంటాను. కాని నా టెంటకిల్స్ ఒక్కసారి తాకితే కొన్ని క్షణాల్లోనే ప్రాణం ప్రమాదంలో పడుతుంది. నేను నీళ్లలో పట్టులాగా జారిపోతాను. చూడటానికి ప్రశాంతంగా కనిపిస్తాను. కాని నా ఒక్క కాటు శరీరమంతా విషాన్ని పంచుతుంది. నాకు దగ్గరగా రావడం ధైర్యం కాదు, ప్రమాదం. నేను రాయిలా కనిపిస్తాను. సముద్ర అడుగున నిశ్శబ్దంగా దాక్కుంటాను. నాపై పొరపాటున అడుగు వేసిన క్షణం నొప్పి అంటే ఏమిటో నిజంగా తెలుస్తుంది. నేను కోట్ల సంవత్సరాల నుంచి మారని వేటగాడిని. ఓపికగా చూస్తాను. సరైన సమయం కోసం ఎదురుచూస్తాను. దాడి చేసే క్షణంలో భయపడే అవకాశం కూడా ఉండదు. నన్ను చూసి అమాయకంగా అనిపించొచ్చు, కాని నా లోపల దాగ ఉన్న విషం చాలా ప్రమాదకరం. అవసరం వస్తే నా శరీరాన్ని ముళ్లతో నింపేస్తాను. అందం వెనుక ఎంత ప్రమాదం ఉంటుందో నేనే ఉదాహరణ. నేను చిన్న నత్తలా కనిపిస్తాను. నా అందమైన గులకరాయి చాలా మందిని ఆకర్షిస్తుంది. కాని నా లోపల దాగ ఉన్న విషపు బాణం ఒక్క క్షణంలో ప్రాణాన్ని ఆపగలదు. నేను సముద్ర నక్షత్రంలా కనిపిస్తాను. కాని నా శరీరమంతా విషపూరిత ముళ్లతో నిండి ఉంటుంది. ఒక్కసారి నన్ను తాకితే ఆ నొప్పిని చాలా కాలం మర్చిపోలేవు. నేను సముద్రంలో అందంగా నాట్యం చేస్తూ కనిపిస్తాను. నా రెక్కలు చూసి చాలామంది ఆకర్షితులవుతారు. కాని ఆ అందమైన రెక్కల వెనుక ప్రాణాంతకమైన విషపు ముళ్ళు దాగ ఉన్నాయి.